時有很多嘢用三言兩語咧，我覺得是講不完，真係。我很喜意唱歌，真係好中唱歌。雖然我就算唱得不夠咁，但我都很希望擁有一個自己的舞台，擁有一個自己的演唱會，可以分享我的感受俾大家。無論是分享自己的快樂，分擔大家的悲傷，送俾大家呢個字。谁人又相信一世一生这肤浅对话？来吧，送给你，叫几百万人流泪过的歌，还从未听过。世间如幸福吗？才令我因你而呼天叫地，爱爱爱爱那么多，将我漫天心血，日日跑到永恒。有少少緊張咯，搞到吞口水、咳到把聲。咁點解揀啱嗰首歌呢？咁嗰首歌我由細聽到大嘅，其實係，同埋我真係我好中意齊信嘅。K 歌之王呢首歌，我覺得好適合去表達我自己咯，因為有時候唱歌就算唱得好有感情，身邊嘅人都未必會認同咯，係咯。